അപ്പോൾ സിദ്ധു ദുബായിലായിരുന്നുകൊണ്ട് ആഘോഷിക്കാതെ പോയ എല്ലാ വെഡ്ഡിങ് ആനിവേഴ്സറികളും ചേർത്ത് കുടുംബക്കാരും ഞാനും എല്ലാവരും ചേർന്ന് അടിച്ച് പൊളിച്ച് തിമിർത്ത് നമ്മൾ ആഘോഷിക്കുന്നു. അതിനു വേണ്ടിയുള്ള സെറ്റപ്പ് ആയിരുന്നല്ലോ. നടുവിനിലോ തെരുവിനിൽ മിതവെയിലിനിൽ ഇത് വെളിച്ചത്തിൽ മഴ വരുമെന്നെ തരുമെന അണ്ടത്തിൽ എണ്ണം എന്ന നീ அமைதிடும் வீட்டுக்குள்ள பூச்செடிகளின் பூக்களை வெள்ள சுருள் முடியுடன் இருமகன்களை இறை வழங்கிட இமை நிறந்திட கட கடவென கவிதைகள் என கதை வளர்ந்ததும் அவன் வளர்ந்ததும் மறுமுறை இருமுறை உன் பிறவியை கிடைக்கணும் அவர்களுக்குமே உன் முகம் கொண்ட இரு மகள்களை இறை அருளிட அனைவரும் அழகிய சுய படங்களை எடுக்கவே பக்கத்துல நாம் பாடுக்க வழி சொல்ல